วันนี้มาดูต้นเทียนวัดพระธาตุหนองบัวซึ่งทำเสร็จไปเยอะแล้วนะครับเดี๋ยววันที่8ก็จะทำไปโชว์ที่ทุ่งสีเมืองแล้วก็วันที่9ก็จะเข้าขบวนแห่เขียนภาษาพระธาตุหนองบัว2560นี่เป็นส่วนท้ายของต้นเทียนดูแล้วเสร็จสมบูรณ์เกือบ 100%เทียนขนาดใหญ่ประเภทแกะสลักการแกะสลักมีความประณีตมากยายเป็นสังเกตนักท่องเที่ยวที่เข้ามาชม like mostly we talking about the story of the Buddha this one is the first life of the Buddha as we see the Buddha he has passed 10 life already before he become the Buddha in the first life God and he went hasTake the horse's name, Sintuk, the horse's name Sintuk, and which controlled by the god Magundi, come to take him to go to see the heaven and hell. By the way, he went to the hell first to see what the bad people will get after, like the people who do the bad sin will get. And go to see the heaven, what is the good people get.The good people will go to the heaven, for the bad people will go to the cat. Give the advice to the people that in his kingdom that if you like give some advice like if you do the good thing, you will receive the good thing back. If you do the bad thing, you will receive the bad thing back. It's like the advice on the belief for the Buddhism people. And this is.It's like the horse cap. He's sitting on the horse cap, and all the other is like the god. Like here is the guru that he can fly. Can fly like the bodyguard. Some of the bodyguard and some people with the waiter of him. All of them is like the god from heaven. He come to take him.In this candle, it's talking about the story of the Buddha. Okay. His second life. His name, he was born as Mahasanuk. His name is Mahasanuk. At that time, Mahasanuk is one of the son in the kingdom Mithila kingdom. But he going out to do the business by the ship in the ocean. And by the way, during his journey, he met the big storm.Making his ship break, and
most people on the ship was dead by was eaten by the fish or the shark in the ocean. Some people were some in the sea. But for him, he trying to swim for 7 days and 7 nights, non-stop. Even the god, she's the god that take care of around the ocean. And he told him, just okay, just pass, just die by the what he did. Just die because it's really hard to swim like that. But he didn't stop for 7 days and 7 nights. And feel that she saw he's trying, and then she like this part again. We saw that help him. So that is the last. What? That is the last story. Not really. If we talk about like the whole story of the Buddha, it's like 10th life. Yeah. So we got fourth life and second life. The second life. Yes, in the candle is his second life, and the other is about his fourth life. Okay. Yes. So he has his 10th life, and then his 11th life is the life that he becomes the Buddha. And then he met everything, he tried to do everything. How many times do you have? Nearly 30 years old. Nearly 30. Yeah. Then he started by the year BE, Buddhist era, 20,531. And from that, year until now, they been. So the one is the big size, long 70 meters, tall, and is 5.8 meters. So that's the. Okay, the artist here. But. 46 days. Yes.นักศึกษานะครับมาจากมหาวิทยาลัยราชภัฏอุบลราชธานีนะครับผมซึ่งปีนี้ก็ได้รับหน้าที่เป็นมาประเทศอาสาที่วัดพระธาตุหนองบัวนะครับซึ่งทุกๆปีครับวัดพระธาตุหนองบัวก็ได้ทำเป็นต้นเทียนนะครับเพื่อที่เข้าร่วมประกวดทุกปีนะครับก็อยากเชิญชวนทุกท่านนะครับที่ได้ชมวิดีโอนี้อยากให้มาเที่ยวครับมาชมความงดงามของต้นเทียนของวัดพระธาตุหนองบัวแห่งนี้นะครับมีความงดงามสวยงามมากเลยนะครับผมภาษาอังกฤษทุกท่านที่นี่ภาษาอังกฤษดูนะครับแล้วมาชมการทำการแกะสลักของต้นเทียนนี้ครับEnglish. Okay, so good. Hello, ladies and gentlemen. I'm the volunteer guy here in Nong Bua Temple. And here every year we will have the candle festival. And every year this temple also made a beautiful candle. So I would like to invite all of you that seen this video come to visit and see how they create, decorate the beautiful candle. So please come to join here in Ubud Rajasthani. Yes, during July, and for this year is on the 9th, we will have the big performance at Thung Sing Wheel Park. Please come to join together in here Ubud Rajasthani, Thailand. Thank you very much. สมบูรณ์ 100% ต้นเดือนกรกฎาคมก็เป็น
การมาเที่ยวชมดูชุมชนคนทำเพียรในจังหวัดอุบลราชธานีนะครับก็มีประชาชนไปดูที่คุ้มวัดต่างๆเพียรก็มี2ประเภทคือประเภทแกะสลักและประเภทติดพิมพ์มีเด็กอยู่ข้างในครับจะเป็นตัวอย่างถ้าเป็นรูประมาณนี้ว่าก็จะเอาที่เป็นรูแปะแล้วก็แกะสลักแล้วแกะสลักที่ล้วนๆไม่มีเลยแบบไม่พิมพ์มาก่อนถ้าผมลวดลายไม่มีเลยมีแค่ตรงใบหน้าใบหน้าของรูปก็มีมีแบบแทนไหมเลยแบบแล้วก็ไม่มีครับไม่ได้หรอกวางก่อนครับจะเรื่องราวแบบไหนเขาจะเริ่มที่แสดงให้ดูว่าวิธีการปั้นทำอย่างไรนะครับก็จะมีการขึ้นโครงไว้แล้วก็จะห่อใช้จุดพลาสเตอร์จากนั้นก็เอาแผ่นเปียกมาประกบแล้วก็แกะลายส่วนใบหน้าก็เป็นการพิมพ์มาเป็นตัวอย่างแผ่นเปียกที่จะแกะสลักนี่เป็นวันที่3กรกฎาคมมีผู้คนประชาชนที่สนใจก็มาดูวิธีการทำต้นเทียนอยู่ที่วัดพระธาตุบัวเป็นจำนวนมากแล้วก็มีใครที่คอยอธิบายให้กับชาวต่างชาติเข้าใจวิธีการทำและความหมายของต้นเทียนที่ทำขึ้นไปเลยหรอดอกไม้ขาหัวต้นกัวตาลากขอบอกติดแปะชุดนะติดแปะเอาไงว่าเดี๋ยวไม่ใช่กันเลยประมาณปลายพุ่งไงละประมาณทำไปละเรื่องออกไปทุกเรื่องเลยควรจะเป็นหมดมันมีกับทั่วเพื่อนวันชั่วโมงเป็นหนึ่งนาทีเอาก่อนไม่มีเงินมาครับถ้าอยู่ที่ร้านก็ตัวแอบตอนกลับมาปีแล้วครับเชื่อมเล็กของเต็งบนละห้องเล็กวัดวัดยิ่งไปเลยนะครับพวกเรากับปูนนี่เป็นยุทธศาสตร์นะครับแต่ว่ามีห้องอยู่สามที่ท่านเพื่อนใจเย็นเลยพวกอีทวัดหอยห้องอ่างนั่นแหละครับโลกสามมันเราจะมาให้แก้ปัญหาโลกสามก็คือยุคกระหม่อมเลยตัดลงไปตัดพิมพ์เราเลยเฮ็ดเลยเรื่องรายละเอียดก็รู้โอ้คนแล้วคิดหาแล้วคนที่หาไป40คนแล้วครับ46น้ำ6คนแล้วรถรถไทยไงแบบแล้วแม่นก็แม่นคือตะกี้ก็ฟอดละแต่ว่าผู้บ่ตาก็สนับสนุนนะครับมันมีกับกันชีรอแห้งครับที่หาแรงคนอยู่เท่าไหร่โอ้ยเลยบอกผมเรียนออกจากบุญทลิกันว่ามันบินเราเฝ้าคือว่าหอดกำมือกำมือแล้วครับผม46มือครับ46มือโอเคป่ะ46วัน46ครับ46มือ47 48 49 49มือต้องเอาไปตรวจ49มือเอาไปจอดทงสีเหลืองอีก3มือครับนี่ส่งงานวันที่8วันที่7วันที่6ยังไม่เรียกกับลุงน้ำมันนะครับวันนี้มีทีมงานแต่คนครับ6 7คนโอ้พูดไปแก้วติ่นทะเลทะเลไอ้คนหมู่บ้านมันเป็นตึกแฮ่ลุงนี่คือคนไม่เมาเราบอกกับเรากี้เสยตานี่ละไอ้มาทำเรื่องสนามบอลมากเรื่องบ้านยังบอกโอ้ยเรื่องสนามบอลมากเรื่องทำเป็นไล่ก็ไล่มาหนีก็ไล่ไปเตะเราอาจารย์ใครน้องแฝดI'm not sure.